เอาความตายมาเตือนสติตัวเอง ให้ระลึกถึง เพื่อบ่ได้ให้เฮ็ดให้ตัวเองฉิบหายเนี่ยเป็นผู้แรก ตัวเองนั่นแหละ เพราะว่าทุกอย่างในการกระทำมันย้อนหาตนเองเบิด คือจั่งเฮาเห็นพวกต่างประเทศเขาสงครามกัน ล้วนแล้วแต่มีเหตุทั้งเบิดเด้ มันบ่แม่นว่าอยู่ซื่อๆ มันสิไปเป็นเด้ เหตุจากการเบียดเบียนทำลาย เหตุจากการไล่ผู้ทรงศีลทรงธรรม เหตุจากการไล่คนบริสุทธิ์ เหตุจากการฆ่าล้างทำลายจากผู้บริสุทธิ์ จั่งซั้นแหละ คือเฮาเห็นนั่นแหละ อดอยากแห้งแล้ง อยู่หม่องหนาวก็หนาวคัก หม่องฮ้อนก็ฮ้อนคัก แผ่นดินไหว แผ่นดินถล่มต่างๆ แต่ว่าลมก็ลมสลาตัน หมุนเฮ็ดให้คนฉิบหาย แต่ว่าลมก็เลย ลมหัวกุดใหญ่ ซั้นแล้ว ล้วนแล้วแต่มีเหตุแห่งกรรมเบิดเด้ ทุกคนเคยเกิดผ่านพุทธศาสนา อันเป็นหนทางเดินของผู้รู้อยู่แล้ว แต่เวลาผู้รู้แนะนำให้เดินตามทางนี้เด้อ กระทำตามทางนี้เด้อ บ่พอใจ นั่นแหล้ว บัดนี้บ่ฮู้เหตุแห่งตนเด้นั่นน่ะ ว่ามาจากใด จากใดนั่นน่ะ